สวัสดีครับพี่น้องครับ คลิปนี้ครับพ้อกับอ้ายแสนคือเก่าเนาะ เลาะเบิ่งเข้าในนาพี่น้อง แดดร้อนหลาย เลาะเบิ่งน้ำเบิ่งเข้านะครับเนาะ ซาวไฮ่ซาวนาเฮาสิละ เข้ากะเขียวแล้วพี่น้อง ซุมหนึ่งกะเขียวแล้วเนาะ เอาสิให้เบิ่งทางอัน น้ำขังน้ำ ฝนตกมา มีน้ำขังพอดีนะครับพี่น้องเนาะ เข้าได้ นี่ ฝนตกเซาใหม่พี่น้อง ก็มีน้ำมาขังพอดี นี่ ก็บ่เสมอปานใดดอก เข้าก็ได้เนาะ ในนา ไม่น่า นี่ ทางพุ่นกับเพิ่นก็ฟังหมอลำ พ่อเฒ่าเปิดหมอลำฟังพี่น้อง อัดโศก พ่อเฒ่าอัดโศก มีน้ำพอดีนะครับเนาะ เข้า มีน้ำขังพอดี พอดีเลย ฝนตกมา นี่ โอ้ย หมอลำ คือม่วนแท้หมอลำ ฟังหมอลำนะครับ ท่งไฮ่ท่งนาพี่น้อง เลาะเบิ่งเข้าพี่น้อง เข้า นี่ก็เขียวแล้วล่ะ มีน้ำขังพอดี พอดีเนาะ หน้าไฮ่หน้านาจั่งซี้ล่ะ หน้าไฮ่หน้านา ฝั่งนี้ก็มีน้ำพอดีนะครับเนาะ เทิงโน่นก็ หัวตะวานเป็นสองจุดเนาะ อัน ซุมหนึ่งกันเขียวงามแล้ว ซุมหนึ่งก็หัวตะเกิดพี่น้อง ซุมหนึ่งเกิด ฝนตกมาใส่นี่ ฝนตกมาใส่ นี่ เทิงโน่นพี่น้อง สามไฮ่นี่ ฝนตกมาใส่ น้ำไหลโน่นหาดมานี่ หว่านใหม่ๆ นี่ แน่เกิดก็บ่ดีดอก กำลังแทงหน่อ เฮ็ดยาก เฮ็ดแค้นคัก เฮ็ดไฮ่เฮ็ดนาปีนี้ก็ได้ บ่พอดีจักเทื่อ น้ำไหลโน่นหาดลงมา หัวตะเป่งน้ำออก เกิดมาย่อมมาย่ำพี่น้อง โอ้ย นั่งวะ ฝั่งนี้บ่เกิดเลยเนี่ย ไฮ่นี่ ไฮ่นี่เบิ่ง น้ำไหลโน่นเบิ่ง น้ำไหลโน่น ไหลขี้ดินหาดลงมา ตะปามัน บ่เกิดให้เลยนี่ จักสิเฮ็ดจั่งใด สิได้ไถหว่านใหม่กับ สิได้หว่านใหม่ซั่นตั่วเนาะ เบิ่งแหน่ น้ำพังขี้ดินทรายลงมาพี่น้อง โอ้ย แต่ว่ามันเฮ็ดยากหลาย เฮ็ดนาปีนี้ก็ได้ ยากคัก บ่พอดี ขาดโศกลงมา ขาดโศกลงมาจากเทิงโน่นเบิ่งแหน่ อัดไว้ก็บ่อยู่พี่น้อง พุ่น มันไหลหาดลงมาแต่พุ่น เบิ่งขาดโศก ขาดโศกลงมาพี้ บ่เกิดให้พี่น้อง ฝ่ายใต้ได้เขียวแล้ว ซุมหว่านก่อนเนาะ นี่เทิงโน่นตะเกียบปลูกมันไฮ่นา มันไฮ่นากะ กูออกมาหว่านเข้า หว่านแล้วๆ ฝนขึ้นลงมา บัดนี้กะน้ำขาดโศกลงมาแต่เทิงโน่น โอ้ย ยังวะ บ่เกิดให้ มีแต่ขี้ดินทราย เอา เลาะเบิ่งไฮ่เบิ่งนาพี่น้อง คลิปนี้ครับ ขอบคุณ ขอบคุณผู้ที่เข้ามารับชมครับผม นะครับเนาะ ฝากติดตามกดไลค์กดแชร์ อ้ายแสนแชนแนลเด้อพี่น้องเด้อ คลิปนี้ก็ลาพี่ลาน้องไว้ส่ำนี้ครับ พ้อกันคลิปหน้านะครับเนาะ เอาไว้ส่ำนี้แหละพี่น้อง